వచ్చి పక్షపాతం గ్రహించి పాండవులందరినీ గెలిపించుకున్నాడు, కౌరవులను నాశనం చేశాడు. వాళ్ళకి ఎందుకు బంధుత్వం ఉంది, పాండవులకు ఎలా ఉందో కౌరవులకి కూడా అదే బంధుత్వం ఉంది కదా. ఆ బంధుత్వాన్ని కూడా పక్కన పెట్టి వాడు ఎందుకు పక్షపాతం గ్రహించి వీళ్ళని సంహరింపజేశాడు అనేటువంటి మాట వస్తుంది. కాబట్టి ఏది సరైనటువంటి మార్గము అది నేను వాడికి బోధించే తీరాలి. నేను చెప్తాను, ధర్మం నాది, చెప్పడం అనేటువంటి ధర్మాన్ని నేను ఆ బాధ్యతను నెరవేర్చాలి కదా. వాళ్ళు ఎలాంటి వాళ్ళైనా కానీ నన్ను అవమానం పరిచేటువంటి వాళ్ళైనా అవని అయినా సరే నేను వెళ్తాను, దౌత్యం చేస్తాను అని చెప్పి పరమాత్మ చేసినటువంటి పాండవ దూత, ఆయన పాండవ దూతగా అనేటువంటి ఒక నామాన్ని పొంది ఉన్నాడు పరమాత్మ. ఎందుకంటే ఆయన సౌలభ్యం కదా. ఈ విధంగా ఈ దౌత్యం చేయడం ఒకటి. అదేవిధంగా ఈ మహాభారతం కానీ రామాయణం కానీ అదేవిధంగా ఇతర అవతారాల్లో పరమాత్మ